Please subscribe to our channel and hit the bell icon to get instant notifications of new uploads. حي على الصلاة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ނަމާދު ކުރާނެ ގޮތް ބަޔާންކޮށްދިނުމަށްޓަކާ ކުރިއަށް މިގެންދާ ސިލްސިލާގެ ތިންވަނަ ޕްރޮގްރާމަށް މަރުޙަބާ. އަޅުގަނޑުމެން ކުރީ ދެ ޕްރޮގްރާމްގަ ވާނީ ނަމާދަށް ފަށާގަންނާނެ ގޮތާ އަދި ހަމަ އެހެންމެ ރުކޫގަ އަޅުގަނޑުމެން ހޭދަކުރާނެ ގޮތުގެ މައްޗަށް އަލިއަޅުވާލާ ވާހަކަ ދައްކާލާފަ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލާނީ ރުކޫން ތެދުވެ އިޢުތިދާލަށް ހުރުމާ ބެހޭ ގޮތުން. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ނަމާދުގެ އެންމެހާ މަޤާމްތަކެއްގަ އަޅުގަނޑުމެން ޚުޝޫޢަތްތެރިކަމާ، ޚުޟޫޢަތްތެރިކަމާއެކު، ހަމަހިމޭންކަމާއެކު ހުރުމަށް މަސައްކަތް ކުރަންވާން، ހިތް ހާޒިރު ކުރެވޭތޯ ބަލަންވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وقوموا لله قانتين. ތިޔަބައިމީހުން ﷲ އަށް ދުޢާ ދަންނަވާ ޙާލުގަ އިޚްލާޞްތެރިކަމާ މަޑުމޮޅިކަމާއެކުގަ ތެދުވެ ތިބޭށޭ. އެއިލާހު ޙަޟްރަތުގަ އާދޭސް ދަންނަވާ ޙާލަތު. އެހެންކަމުން، އިޢުތިދާލުގެ ޙާލަތަކީ ވެސް އަޅުގަނޑުމެން ހަމަހިމޭންކަމާ މަޑުމޮޅިކަމާއެކު ﷲ ޙަޟްރަތަށް އަޅުގަނޑުމެންގެ ޙާޖަތްތައް ދެންނެވުމުގެ މަޤާމެއްކަމުގަ ވާތީވެ، ނަމާދުގެ ކޮންމެ ރުކުނެއްގަ ވެސް އަޅުގަނޑުމެން މި ގެނެސްގަންނަންޖެހޭ އިޠުމީނާން ނުވަތަ ހަމަހިމޭންކަމާ މަޑުމޮޅިކަން ގެނެސްގަންނަންވާން. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ޙާޞިލުވާނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާ ދެއްވާފައިވާ ގޮތަށް އަޅުގަނޑުމެން ނަމާދުގެ އެންމެހާ ޙަރަކާތްތަކާ އެންމެހާ ރުކުންތަކެއް ގެނެސްގަނެގެން. حي على الصلاة. އަދި އަޅުގަނޑުމެން މިހާރު މި ބަލާލަނީ ރުކޫގަ އޮތް މީހާ ރުކޫން ތެދުވާ ހިނދުގަ އޭނަ ކިޔާނީ ކީކޭތޯޔާ އަދި ޙަރަކާތްތައް ގެންގުޅޭނެ ގޮތަކާ ބެހޭ ގޮތުން. އަޅުގަނޑު ކުރީދުވަހުގެ ޕްރޮގްރާމްގަ ވާނީ ރުކޫން ތެދުވާ އިރުގަ ދެއަތް އުފުލާލުން އެއީ ސުންނަތެއް ކަމުގަ ދަންނަވާފަ. އެހެންވީމަ މައިގަނޑު ހަތަރު މަޤާމެއްގަ އަތް އުފުލާލުން ޝަރުޢުވެގެންވޭ. އޭގެ ތެރެއިން އެއް މަޤާމް އެއީ ރުކޫން ތެދުވާ ހިނދުގަ ހަމަ ދެއަތް ދެކޮނޑާ ހަމަޔަށް ނުވަތަ ކަންފަތާ ހަމަޔަށް އުފުލާލުން. އެހެންވީމަ ރުކޫގަ އޮތުމަށްފަހުގަ، سمع الله لمن حمده. سمع الله لمن حمده ކިޔަމުން ދެއަތް އުފުލާލަމުން ތެދުވާނީ. سمع الله لمن حمده ކިޔާނީ އިމާމް މީހާޔާ އަދި އެކަނި ހުރެ ނަމާދު ކުރާ މީހާ. އެކަނި ހުރެ ނަމާދު ކުރާ މީހާ އިމާމް މީހާ ކިޔާނީ سمع الله لمن حمده. އެކަމް މައުމޫމުން ގޮތުގަ ޖަމާޢަތެއްގަ ނަމާދު ކުރާ އެންމެން ވެސް އިމާމް މީހާގެ سمع الله لمن حمده ގެ އަޑު އިވުމާ އެކުގަ ކިޔާނީ ربنا ولك الحمد ނުވަތަ ربنا لك الحمد. އެއީ ރުކޫން ތެދުވުމުން މައުމޫމުން ކިޔުމަށްޓަކާ ޝަރުޢު ކުރެވިފައިވާ ޢިބާރާތެކޭ. މައުމޫމުން سمع الله لمن حمده ކިޔުމުން އިމާމް މީހާގެ سمع الله لمن حمده ގަ އެ އިޢުލާނު ކުރެވޭ އިޢުލާނަކާ ދިމައެއް ނޫން. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅުގަ ވެސް ވަނީ އިމާމް މީހާ سمع الله لمن حمده ކިޔާފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ربنا ولك الحمد މައުމޫމުން ކިޔުމަށް. އެހެންވީމަ، މި މަޤާމުގަ ހުއްޓި ހުރެ ތަފާތު ޛިކުރުތަކެއް ވާރިދުވެގެން އައިސްފަ އެބަވޭ. އަދި ހަމަ އެހެންމެ މި މަޤާމަކީ ދުޢާގެ މަޙައްލެއްކަމުގަ ވާތީވެ، އަޅުގަނޑުމެން ދުނިޔެ އާޚިރަތުގެ ހެވަށް އެދިގެން ހަމަ ހެޔޮ ދުޢާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ޢަރަބި ބަހުން. މި މަޤާމުގަ ކިޔޭ ބައެއް ޛިކުރުތަކުގެ ތެރޭގަ ހުއްޓިލާގެން ހުރެ، ربنا ولك الحمد ނުވަތަ ربنا لك الحمد ނުވަތަ اللهم ربنا لك الحمد ނުވަތަ اللهم ربنا ولك الحمد މިފަދަ ޢިބާރާތްތަކެއް ބޭނުން ކުރެވިދާނެ. އޭގެ އިތުރުން އައިސްފަވޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަޅުގަނޑުމެން ޢާއްމު ގޮތެއްގަ ދިވެހިން ދަސްކޮށްފައިވާ ބައެއް ޢިބާރާތްތައް ވެސް ސާބިތުވެގެން އައިސްފަވޭ. އޭގެ ތެރޭގަ ملء السماوات وملء الأرض وما بينهما وملء ما شئت من شيء بعد، أهل الثناء والمجد، أحق ما قال العبد وكلنا لك عبد، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد ފަދަ ޢިބާރާތްތައް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. މި މަޤާމުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ އަނެއް ނުކުތާއަކީ، سمع الله لمن حمده ކިޔާފަ އަތް އުފުލާލުމަށްފަހުގަ ދެން އަތް ބާއްވާނީ ކޮންތާކުތޯ؟ ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ކުރިން ހުރި ގޮތަށް ވާތްމަތީ ކަނާތް ބާއްވާގެން މުޅި އިޢުތިދާލުގަ ވެސް ހުންނާނެ. އަނެއްބައި ބޭކަލުން ވިދާޅުވާ ގޮތުގަ އަތް ދޫކޮށްލާގެން ހުންނާނީ. މީ ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލަކީ އަތް ދޫކޮށްލާގެން ހުރުން. އެހެން ނަމަވެސް، ޙަދީޘްތަކުން ދަލީލު ކުރާ ގޮތުގެ މައްޗަށް ބައްލަވާ ބައެއް ބޭކަލުން ވިދާޅުވަނީ ހަމަ ކުރީގަ ހުރި ގޮތަށޭ ހުންނާނީ. މި މައްސަލަޔަކީ އިޚްތިލާފީ މައްސަލައެއް. މީގަ ކޮންމެ ގޮތަކަށް ޢަމަލު ކުރި ކަމުގަ ވިޔަސް ރަނގަޅުވާނެ، އެއްބަޔަކު އަނެއްބަޔަކު ގޯސް ކުރުމެއް ނެތި. އެއާއެކުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަރަށް މުހިއްމު ނުކުތާއެއް އެބައިން އިޢުތިދާލުގެ މަޤާމުގަ ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ގިނަ މީހުން މަޑުކޮށްލުމާ ދުރުހެލިވެ. މާނައަކީ ވަރަށް އަވަސް ގޮތަކަށް އިޢުތިދާލުގެ ވަގުތު އެމީހާ ހޭދަކޮށްލަނީ. ރުކޫން ތެދުވާ ގޮތަށް ލަސްނުވެ، އަނެއްކާ ސަޖިދައަށް ދިޔުމަށް އަވަސްވެގަނެ. މީ ރަނގަޅު ގޮތެއް ނޫން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފާވަނީ ގާތްގަނޑަކަށް އެކަލޭގެފާނު ރުކޫގަ އޮންނަވާހާ ވަރަށް އިޢުތިދާލުގަ ޤާއިމްވެ ހުންނަވާކަމަށް. އެހެންވީމާ، އަވަސް އަވަހަށް އިޠްމިއިނާން ނުލިބި ދިޔުމަކީ ރަނގަޅު ކަމެއް ނޫން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޯސްކޮށް ނަމާދު ކުރި މީހާޔަށް އަމުރު ކުރެއްވި އަމުރުތަކުގެ ތެރޭގަ ހިމެނޭ، ތިބާ ރުކޫން ތެދުވެ، ޤިޔާމުގަ ނުވަތަ ޤާއިމްވެ ނުވަތަ އިޢުތިދާލުގަ ހުންނަ ހިނދުގަވެސް ތިމާގެ ހިތަށް ހަމަޖެހުން ލިބިއްޖައުމަށް ދާންދެން ނުވަތަ ހަމަހިމޭން ވެލެވެންދެން މަޑުކޮށްލާށޭ. އެއީ އޭގެ އެންމެ ކުޑަ މިންވަރު. އެހެންވީމާ، ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މިއިން ކޮންމެ ރުކުނެއްގަވެސް މަޑުކޮށްލުމަކީ އެއީ ރުކުނުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެކަންކަމަށް ފަރުވާތެރި ވާންޖެހޭނެ. އިންޝާﷲ، ދެން އަންނަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ ސަޖިދާގެ ބައިތައް ފުރިހަމަ ކުރާނެ ގޮތާ، ސަޖިދާގެ ރުކުންތަކާ މިކަންކަމާ ބެހޭ ގޮތުން. ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކޮށްލައްވާ. وآخر دعوانا الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. حي على الصلاة. Please subscribe to our channel and hit the bell icon to get instant notifications of new uploads.